착. 좋아요랑 구독, 알림 버튼을 눌러주세요. 네, 안녕하세요. 집수리 다니입니다. 오늘은 뭐지 이게? 자전거. 네, 우리 자전거 만들어 볼까요? 네, 알겠습니다. 자, 기대가 됩니다. 자전거 뭐 들었을까요? 그래서 이거 찍어주세요. 안에 박스 개봉 찍어주세요. 바퀴만 붙이면 돼요. 바퀴만 붙이면 돼요. 네. 자, 우리 빨간색 자전거. 빨간색 자전거예요. 그럼 우리 자전거 한번 만들어 볼까요? 이거 바퀴만 만들어 있어. 바퀴만 만들면 돼요. 자, 그러면 이거 물티에 들어있어. 자전거를 한번 만들어 볼까요? 근데 이 자전거 엄청 커요. 자전거 엄청 커요? 네, 여기는 하늘색인데. 그래요? 바퀴, 큰 바퀴는 짜잔. 와 정말 멋있는 걸. 네, 들고 있어봐. 여기다 놓게. 자, 앉아봐요. 나나나나. 자, 이것도 카메라 보고. 좋텐다. 자, 카메라 보고. 앉아봐. 자, 치캠. 어이씨 깜짝. 카메라 보고. 치캠. 좋아요, 구독 알람 버튼 눌러주세요.